టీజీ మాజీ సీఎం కేసీఆర్ కాశ్మీర్ పహల్గా ముగ్గురుదాడి ఘటనలో మరణించిన భారతీయులకు బీఆర్ఎస్ రజతోత్సవ సభ ప్రారంభానికి ముందు నివాళులర్పించారు బీఆర్ఎస్ నేత కేసీఆర్ మరియు కార్యకర్తలు నాయకులు. కాశ్మీర్లో మన దేశం యొక్క అమాయకులైనటువంటి 28 మంది బిడ్డలను టెర్రరిస్ట్ ముష్కరులు దారుణంగా బలితీస్తున్నారు. కాబట్టి మనం ఇంత పెద్ద సభ జరుపుకునే ఈ సందర్భంలో అందరికీ కూడా ప్రార్థన గోల బంద్ చేసి ఒక్క నిమిషం కాశ్మీర్లో బలి అయిపోయినటువంటి ఆ సోదరుల కోసం మనం నివాళి అర్పించుదాం, మౌనం పాటించుదాం. ఎక్కడి వాళ్ళు అక్కడనే దయచేసి మౌనంగా ఉండాలని విజ్ఞప్తి. దయచేసి కూర్చోండి.